శీతాకాలం, చల్లని గాలులు, మంచు దుప్పటి కప్పేసిన ప్రకృతి, అందమైన ఉదయాలు, చల్లని సాయంత్రాలు, పచ్చని మొక్కలు, వెచ్చని కాఫీ, వీచే గాలులు, పక్షుల కిలకిలా రావాలు, సీతాకోక చిలుకల మకరందపు గ్రోలంలు అన్నీ వెరసి ప్రకృతిలో ప్రతిదీ అందమే, ప్రతిదీ ఆనందమే. ఈ రాధా మనోహరాల్లాగా చూసే దృష్టి, ఆస్వాదించే మనసు మనకుండాలే గాని ఇంత చక్కటి అనుభూతిని ఎక్కడ పొందగలం చెప్పండి. సువాసననిచ్చే పూలతీగలు ఎంతో అందం ఇంటికి, ఇల్లాలికి కూడా. చెల్లెలు శ్రీదేవి ఇంట్లో కింద నేలలో పెట్టిన రాధా మనోహరాల చెట్టు సెకండ్ ఫ్లోర్ వరకు ఎంత అందంగా పాకింది. గుత్తులు గుత్తులుగా ఎంత అందమైన పూలు పూస్తున్నాయో చూడండి. ఈ రాధా మనోహరాల్ని మాధవీలతలను కూడా అంటారు, మధుమాలతి అని కూడా చెప్తారు. ఈ రాధా మనోహరాలంటే ఆ రాధా మనోహరుడికి ఎంతో ఇష్టం కాబట్టే ఈ పూలకి ఆ పేరు కదా. ఇవాళ ఈ వీడియోలో నేను కొన్ని న్యాచురల్ సౌండ్స్ వినిపిస్తాను. నేను చాలా ఎంజాయ్ చేస్తుంటానండి ఇలాంటి వాటిల్ని. మీరు కూడా ఎంజాయ్ చేస్తారనే భావిస్తున్నాను. మీరు 60-70 దశకాల్లో పుట్టారా? అలా పుట్టిన వాళ్ళకి సుపరిచితమైన చిక్ బుక్ రైలు శబ్దాన్ని మీరు వింటారా? ఈ రోజుల్లో వినలేం కదా, అన్నీ కరెంటు ట్రైన్సే కదా, ఆ శబ్దాలు వినలేం. మరి వన్ ఆఫ్ మై ఫ్రెండ్, మై బ్రదర్, సింగర్ పుప్పాల నాగశయన్ లండన్ నుంచి నాకు ఒక ట్రైన్ వీడియో పంపించారండి. నాకు అది చాలా నచ్చి మీతో షేర్ చేసుకుంటున్నాను. మీకు కూడా నచ్చితే మీ అనుభూతిని తప్పనిసరిగా కమెంట్ చేయటం మర్చిపోవద్దు. హాయ్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ సరిగమలు. ఇది నా గుండె చప్పుడు. నేను భవానీ. Wait, did they film that train? Yeah, I think it's Why do you care so much? విన్నారుగా ట్రైన్ శబ్దం, భలే బాగుంది కదా. మీరు ఎంజాయ్ చేశారా? ఈ సీతాకోక చిలుక చూడండి. పువ్వుల్లో దాగున్న పళ్ళెంతో అతిశయం, ఆ సీతాకోక చిలుక వళ్ళెంతో అతిశయం. వేణువులో గాలి సంగీతాలే అతిశయం, గురువెవ్వరు లేని కోయిల పాటే అతిశయం. అతిశయమే అచ్చరువుంది నీవేనా అతిశయం. ఆగిరులు ఈ తరులు ఏ జరులు లేనప్పుడు ముందున్న ప్రేమేగా అతిశయం. ఓ 16 ప్రయాణ పరువంలో అందరికీ పుట్టేటి ప్రేమేగా అతిశయం. ఓ పువ్వుల్లో దాగున్న పళ్ళెంతో అతిశయం.